เอาแล้ว เกิดอีหยังขึ้น เดือดเป็นเดือด เสียงวิหก คะแนน 10 ให้ได้เพียงแต่ 0 ว่าซั่น บ่ผ่านเลย กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนนะ มาพบมาพ้อกับข้อยเจบ่าวลาวในคลิปนี้ พบพ้อกันในช่วงแลงๆ ค่อยค่ำยามแลงแน่ ท่านผู้ชมเนาะ บางคนก็กำลังจะเลิกจากการจากงาน บางคนก็กำลังคุ้นเคี้ยวจะไปการไปงาน บางคนก็เฮ็ดกลางคืน บางคนก็เฮ็ดตอนเว็น สลับสับเปลี่ยนกัน บางคนก็สิเข้าฮั้วเข้าสวนเบิ่งคอกเป็ดคอกไก่ สำหรับเจบ่าวลาวแล้วจบคลิปนี้ก็ว่าจะลงน้ำหาอยู่หากินว่าซั่นเด้เนาะ ท่านผู้ชมเนาะ แต่ว่ามาเห็นข่าวๆ ตัวนี้ก็เลยอดใจบ่ไหว ฮีบแล่นออกมาเฮ็ดคลิปสาก่อน พอแต่เลิกเวียกเลิกการมาเนาะ ท่านผู้ชมเนาะ มันมีบุคคลคนหนึ่ง ท่านผู้ชม ที่เพิ่นออกมาเคลื่อนไหว มาตำหนิติชมแบบรุนแรงเกินไป ว่าคะแนนเต็ม 10 ให้ได้แต่ 0 ธรรมดาแล้วนะ คะแนนเต็ม 10 อย่างบ่ให้เจ้าก็ให้ 5 ให้ 6 แบบซี้ก็พอฮับได้ แต่อันนี้เจ้าเต็ม 10 ให้ 0 คือมันบ่มีอิหยังเลยว่าอันเสียงวิหกนั่นน่ะ มันบ่มีอิหยังเป็นตาที่จะให้คะแนนเลยบ่ เดี๋ยวข้อยจะไปอ่านบุคคลนี้เด้อ ลาวเคลื่อนไหวแต่เมื่อคืนนี้พุ้นละ ครั้งแรกที่ได้เบิ่งเสียงวิหก คะแนน 10 ให้ 0 ว่าซั่นเด้ บ่ผ่านเลย สคริปต์เพลงก็บ่ได้ เพลงช้าก็ฮ้องหลายไป ว่าซั่นเด้ พูดถึงน้องอ๊ะอาย ยังไม่ผ่าน ต้องฝึกอีกเยอะ ร้องอะไร ยังฟังไม่รู้เรื่อง โอ้โห อิหยังวะ ยังฟังไม่รู้เรื่องเลย เสียงยังไม่ได้ ว่าซั่นเด้ โดยรวมแล้วยังไม่ผ่าน ไม่ว่าจะช่วงคอนเสิร์ต แม้กระทั่งอะไรนะ นกออกมาปิดจ๊อบอีกหนึ่งคณะ เลิกดู บ่ผ่าน โอ้ โถ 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 บาดนี้หลังจากว่าเป็นแนวนี้ อันนาก็มีผู้แชร์ได้เนาะ มีผู้แชร์ว่า เอาเป็นว่า ว่าซั่น รับคำติเด้อล่า แต่บ่มีเวลาปรับให้หรอก ว่าซั่นเด้ 200 กว่างาน เสียเวลาพักผ่อน ว่าซั่นเด้ ผู้นี้ออกมาตอบโต้ด่วนเลยว่า ข้อยบ่อยากเถียงกับเจ้าดอก ว่าวงเสียงวิหกบ่ผ่าน ว่าซั่น ปีหนึ่งมีงาน 200 กว่างาน หลังจากนั้นบอสนุเพิ่นก็มาแชร์โพสต์นี้ว่า โอ้ย เป็นคำตอบที่ถีบปากหงายหลังมาก อ้าย อ้าย อึกอึก ว่าซั่นเด้ มาพิสูจน์คืนนี้ ปากทางบ้านเก่า พานทอง หลังจากที่โพสต์แบบนี้ก็มีคนให้ความสนใจเข้าไปคอมเมนต์บักหลายๆ โอ้ย โดยเฉพาะ สิมาตำหนิติชมน้องอ๊ะอายว่าบ่ผ่านแนวนั้นแนวนี้ ว่าเสียงวิหกบ่ผ่าน โอเค ตำหนิศิลปินตำหนิได้ แต่ว่าอันคะแนนจาก 10 เจ้าสิมาให้ 0 นี่มันก็เป็นไปบ่ได้ ถึงแม้นว่าน้องอ๊ะอายบ่ผ่าน มันก็ยังมีศิลปินคนอื่น มันก็ยังมีพ่อนก พงศกร แต่ว่าตามที่ข้อยเบิ่งแล้ว คนคนนี้เขาจงใจที่จะมาเว้าให้น้องอ๊ะอายและนก พงศกร ให้นก พงศกรโดยตรง มาตำหนิติชมแบบบ่เบิ่งหน้าเบิ่งหลัง คนเฮามันต้องมีดีแน่ซั่นตั่ว วงเป็นวงหนึ่ง เป็นองค์กรองค์กรหนึ่ง มีคนกว่า 300 ชีวิต แล้วเป็นหยัง มันสิบ่ผ่านจักคะแนนเลยบ่ คือจงแจ้ง โดยเฉพาะคือมาลงใส่น้อง โดยเฉพาะคือน้องอ๊ะอาย เสียงไม่ผ่าน เพลงช้าก็ร้องไปเยอะ โอ้ย คนแบบนี้มันก็มีว่า เฮ้ย คันถ้ากรณีว่าวงนี้บ่ผ่าน มีงาน 200 กว่าคิวงานได้จั่งใด คือไปเว้าให้วง อันวงที่ปีหนึ่งมี 50-60 งานหั่น ไปเว้าให้เขาพุ้นติล่ะ อันนี้คนเต็มอะยะเกือบทุกงาน เกือบทุกมื้อ แล้วออกมาเคลื่อนไหวแบบนี้ จะบ่ให้วงของเสียงวิหกเขาเป็นเดือดเป็นร้อน จะบ่ให้เขาเดือด จะบ่ให้เขาสวนดราม่าของเจ้าหวา คือมาเขียนแบบนี้ คือมันเกินไปท่านผู้ชม คือมันเกินไป คือจงใจอีหลีเนาะ โอ้โห มันเกินไป ว่าสิเลิกเบิ่ง เซาโลด มึงสิไปไสมึงก็ไป มึงมักวงใดมึงก็ไปโลด แสดงว่าลาวบ่เคยคอมเมนต์แต่วงเดียวได้ ตามที่ลาวเบิ่งว่า เป็นอีกคณะหนึ่งที่ปิดจ็อบ ปิดจ็อบอีกคณะหนึ่งบ่ผ่าน แสดงว่าลาวเคยไปคอมเมนต์ให้หลายๆ วงนี่ท่านผู้ชม ให้พวกเจ้าเบิ่งนี่ ชื่อของมันนี่ ปิดไว้นี่นะ ซื่อไว้จั่งใดวะ ทางหลังซื่อว่าโอม ทางหน้าคือหยัง น่าจะเป็นโอมโอม มันหยังจักอย่างแหละ ท่านผู้ชม น่าจะเป็นโอมโอม เดี๋ยวข้อยสิเข้าไปเสิร์ชเบิ่งกันเด้อ อดบ่ไหวเว้ยหมอนี่เฮ้ย เอ้า มามึงดู มันคือสิมาเก่งแท้ โอ้ แบบนี้บ่ไหวเด้ บ่เป็นตาเก็บไว้เด้ บ่เป็นตาเก็บเอาไว้ เอ้า บาดนี้มา มันขึ้นมาแล้วนี่ มันบ่มีเว้ยท่านผู้ชม ซื่อของเฟซ เฟซนี้มันปิดเฟซนี้แล้วบ่ โอ้โห ผู้ใดเป็น FC ของเสียงวิหก FC นกพงศกร FC น้องอาย คอมเมนต์เข้ามารัวๆ เด้อ กดแชร์ไปรัวๆ เด้อ มันบ่เบิ่งเฮาก็บ่แคร์ 200 กว่าคิวงานของเสียงวิหกเป็นโตการันตีแล้วว่าวงนี้ผ่านเกณฑ์มาตรฐานเป็นที่เรียบร้อยละ ถ้าบ่ผ่านเกณฑ์ เจ้าภาพเจ้าการเจ้างาน เขาคงบ่โง่ที่จะมาจ้างเสียงวิหก คงที่จะบ่ลงทุนมาจ้างเสียงวิหก ถ้าวงนี้บ่ผ่าน ลาวสิจ้างเฮ็ดหยัง คันจ้างไปลาวก็ลุบทุน นั่นหมายความว่าเจ้าภาพเจ้าการเจ้างานนี่เขามาจ้าง 200 กว่าคิวงาน นั่นเขามั่นใจว่าวงนี้มีกระแสโด่งดัง และผ่านกฎผ่านเกณฑ์เป็นที่เรียบร้อยแล้ว เขาจ้างไปคือเขาจะบ่ลุบทุน แต่หมอนี่มันมาจั่งใด หากะมาเบิ่งมื้อเดียว คืนเดียว เทื่อเดียว แล้วมันมาประเมินค่า มาดูหมิ่นดูถูกวงเสียงวิหกขนาดนี้ ถึงแม้นว่าวงเสียงวิหกมันบ่แม่นวงของข้อย บ่แม่นวงของชาวลาว แต่ว่าก็เป็นวงที่ข้อยเบิ่งและติดตามมาตลอด ข้อยก็มีศิลปินที่ข้อยมักข้อยฮัก โดยเฉพาะคือนกพงศกรและน้องอาอาย แล้วก็ญ่านุ ข้อยมักใน เขาเอิ้นว่าศิลปินยุคใหม่ คนรุ่นใหม่ที่รักษาวัฒนธรรมและสามารถยืนหยัดแย่งชิงการตลาดปีหนึ่ง 200 กว่าคิวงานมาได้ ข้อยว่ามันมีความสามารถขนาดใด เป็นตาย่องยอสรรเสริญ ข้อยจึงสนับสนุนและมาเฮ็ดข่าวเฮ็ดคลิป แล้วเจ้าเป็นไผมาจากไส อยู่บ่อยู่มาเบิ่งครั้งเดียว แล้วจะเอามาตีประเมินค่ารวมไปหมด เจ้าบ่เบิ่งเขาก็บ่แคร์เจ้าคนเดียว นอกจากเจ้าบ่เบิ่งแล้วเจ้าบอกวงศาตระกูลของเจ้าแน่ บอกพ่อบอกแม่ บอกพี่บอกน้อง บอกลูกบอกเมียเจ้าแน่ อย่าสู่เบิ่งเด้อหัว อย่าสู่เบิ่ง คันเบิ่งขอให้ตาบอดเด้อ ถ้าผู้ใดเบิ่งน่ะหัว ต่อไปคันมึงเปิดเบิ่งอีกให้มึงตาบอดตาจาวเนาะ เว้ามาละสูงแทน เอาคลิปนี้ก็ฝากฝังไว้ส่ำนี้ ไผมีคำตำหนิติชมต่อคลิปนี้ ต่อบุคคลคนนี้ก็สามารถส่งมาใต้คอมเมนต์ ฝากทุกคนกดไลค์กดแชร์ไปหลายๆ ให้มันฮู้มันเห็นแน่ บุคคลปากตลาดปากหมูปากหมาแนวนี้เนาะ เอ้า เฮ้ย เว้ามาละเมื่อย คลิปนี้ก็น่าจะฝากฝังไว้ส่ำนี้แหละเนาะ ไผมีคำตำหนิติชมก็ส่งมารัวๆ โลด แชร์ไปหลายๆ ที่สำคัญอย่าข้ามโฆษณาเด้อ เพื่อเป็นกำลังอกกำลังใจให้เจเบาลาวเนาะ เอา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี ติดตามยาวๆ